แล้ววันนี้ก็เป๋นวันตี้ดี เป๋นวันตี้จะมีครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์มาจุมนุมกั๋น ศรัทธาญาติโยมเองตังหลายก็จะมาจุมนุมกั๋น จากทั่วทุกสารทิศ ต่างอำเภอต่างจังหวัด บางท่านก็ตื่นขึ้นมาตั้งแต่ตี 2 ตี 3 ฟังตุ๊ลุงยอง ท่านชัยวัฒน์ นาคเสโน ตั้งแต่ตี 3 มาแล้ว จ๋นเถิงเวลานี้เปิ้นก็เชื่อมสัญญาณตัดเวลามาตี้อาตมาภาพ อาตมาภาพต๋อนนี้จัดรายก๋านนั่งอู้อยู่ตี้ปากตางเจริญ แล้วแหมสักกำก็ประมาณ 6 โมงก็จะเดินทางไปตี้วัดฝายหิน ใจ๊เวลาประมาณชั่วโมงป๋ายหน้อย ไปเถิงตี้วัดฝายหินก็บ่เกิน 8 โมง ประมาณ 7 โมงเกิ่ง หลายท่านก็เกียมตั๋วก่ำลังเดินทาง แล้วก็สอบถามเส้นทางพ่อง จะอยู่ตี้ไหน รถจอดตั๊ดใด จะเข้าตางใด ออกตางใด แต่ถ้าเฮาฟังกั๋นต่อเนื่อง ซึ่งบ่ว่าจะเป๋นครูบาอาจ๋ารย์จัดรายก๋านช่วงเจ๊า ช่วงบ่าย ช่วงค่ำ เปิ้นก็ตึงประชาสัมพันธ์หื้อญาติโยมได้ฟัง แต่ถ้าว่าฟังพ่องบ่ฟังพ่องก็อาจจะบ่เข้าใจ๋ บางทีฟังแล้วบ่แน่นใจ๋ บ่แล้วใจ๋ ก็ใค่ท่องใค่ถามแถม อันนี้ก็ได้ แต่ว่าถ้าฟังเมื่อเจ๊านี้ก็คงจะเข้าใจ๋เพิ่มเติม ซึ่งศรัทธาญาติโยมตี้บ่เกยมาวัดฝายหิน ก็หื้อจ๋ำเส้นทางตี้มาโฮงยาสวนดอก โฮงยาสวนดอก แล้วเฮาก็ตั้งซื่อ ผ่อเอาตังตี๋นดอยสุเตพหั้นนะ บ่ต้องเลี้ยวไหนสักตี้ ตั้งซื่อ แล้วบ่ดีไปถนนห้วยแก้วปู้นนะ ถ้าถนนเส้นปู้นนี่ ไปตังภูคำปู้นนี่ อันนั้นไปตังหน้ามหาลัยเจียงใหม่ หื้อมาตังหลัง หลังมอ ก็มาตังโฮงยาสวนดอก แล้วก็ตั้งซื่อ เฮาก็จะผ่านวัดสวนดอก แล้วก็มาตี้แยกกาดต้นพะยอม แล้วก็ตั้งซื่อเข้าไปแถม ตั้งซื่อเสร็จแล้วก็ปะประตู๋มหาวิทยาลัยเจียงใหม่ก็เลี้ยวขวา เข้าในมหาลัยเจียงใหม่ ปะตี้วงเวียนหอนาฬิกาก็เลี้ยวซ้าย เลี้ยวซ้ายก็ไปจอดรถตี้ประตู๋วัดฝายหิน ลานตี้เปิ้นจัดตักบาตรเทโว ก็ว่าจะขึ้นไปตี้ธรรมสถาน อันนี้ก็ตี้จอดก็เพียงพอปะเลอะ ได้อยู่ 20-30 คันอยู่ แต่ตี้ใน มช. นี่ โอ้ ได้เป๋นร้อย จอดรถได้เป๋นร้อย แล้วก็จะมีรถสี่ล้อแดง ญาติโยมก็รอสักกำก็ขนถ่าย เอาญาติโยมไปไว้บน แล้วก็ปิ๊กมาฮับตังลุ่ม คนหนุ่มคนก๋ำใจ๋ฮ้อนหน้อย เอ้า ขี้คร้านถ้ารถ เฮาเตียวไปบ่ อันก็เตียวขึ้นไปก็ผ่านธรรมสถานขึ้นบันไดนาค บันไดนาคก็ระยะประมาณ 300 เมตร 300 เมตรก็ 60 กว่าซี่ 69 68 ซี่ ขั้นบันได คนเฒ่าบ่ไหวก็รอรถเอา บ่ต้องฟั่ง ตึงอยู่ตวยกั๋นหั้นตึงเผิกข้าวตอน เนาะ เถิงแม้เฮาจะไป 9 โมง เปิ้นก็ตานเตี้ยง เฮาไป 8 โมงก็ตานเตี้ยง เป๋นจะใดเถิงไปเจ๊าหน้อยก็เพราะว่า เฮาจะได้อู้ได้จ๋า บางพ่องก็ว่า โอ้ จะไปหาพระคุณเจ้าต๋นนั้น จะไปอู้ต๋นนี้ ก็เวลามันบีบเนาะ อู้กั๋นได้สักกำก็ดี ทำพิธีหาเมาะ อันนี้เวลายืดหื้ออยู่กั๋นเมินๆ ปู้น เตี้ยงเกิ่งก่อน จะทำพิธี ฉะนั้นช่วงไปเฮาก็ไปแอ่วดูวัดดูวา ตี้แอ่วปะเลอะ เตียวขึ้นไปตังบน ผ่อวิหารจตุรมุขพ่อง ไหว้สาสิ่งศักดิ์สิทธิ์ภายในวัด ซึ่งวัดฝายหินนี่ก็ เป๋นวัดสำคัญวัดนึ่งของจังหวัดเจียงใหม่ เป๋นวัดตี้พระสังฆราชมณฑลพายัพเนาะ เนาะ สังฆปาโมกข์ แล้วก็ญาติโยมท่านตังหลาย ถ้าสมมุติว่าไปเถิงแล้ว เฮาก็มีตี้นั่งตี้หยัง ไปเถิงหั้นก็เดี๋ยวตุ๊ลุงยองเปิ้นตึงข่าวอยู่หั้นอวบอวบอวบ แล้วไปเถิงหั้นแล้วก็ก้อยว่ากั๋นแหมกำ อันนี้อู้เถิงโดยรวมเสียก่อนเนาะ ถ้าว่ารถเสลดสลำขึ้นไปแล้ว ถ้าขึ้นไปในวัดแล้วก็จะต้องเอาคนลง เอาคนลงแล้วบ่หื้อจอดดื้ออยู่หั้น จะต้องวนมา วนแล้วก็ต้องไปจอดตังลุ่มเหมือนเดิม ถ้าว่าบ่ฮู้อี้นะ แต่ถ้าฮู้ อันนี้ก็ต้องบอกหื้อคนขับ ส่วนญาติโยมลุกสายใต้มาก็มาตางคันคอง มาตางน้ำบ่อหลวงเนี่ย มาตางน้ำบ่อหลวง ตั้งซื่อมาติ๊กๆ มาเรื่อยๆ มาปุ๊บก็จะปะแยก หลายๆ แยก เฮา หมู่นั้นเฮาบ่ต้องใส่ใจ๋นะ แยกสันป่าตอง แยกโฮงงัว แยกหางดง แยกไปสะเมิง เฮาบ่ต้องใส่ใจ๋ ผ่านตี้เปิ้นแป๋งตาง เฮาก็ตั้งซื่อมาแถม แล้วก็จะมีแยกกาดต้นพะยอม เออ อันนั้นน่ะแม่นน่ะ ผ่านแม่เหียะ พยายามผ่อตางขวาตวย ผ่อตางซ้ายตวย ตลาดแม่เหียะ เออ อันนั้นใก้จะเถิงแล้วอี้นะ ตลาดสดแม่เหียะอี้นะ ก็จะผ่านเทศบาลตำบลสุเทพ แล้วก็ตั้งซื่อไว้แถม ตั้งซื่อไปเรื่อยๆ อันนี้เถิงกาดต้นพะยอมจะมีแยกเดียวเต้าอั้นน่ะ ถ้าตั้งซื่อไปก็ป้อเน่อ เข้าไปตาง ถ้าว่าเฮาต้องฮู้ว่าอันแยกเดียวไฟแดงนั่นน่ะ แล้วก็เลี้ยวซ้าย ขึ้นไปก็ปะประตู๋ตี้หลังมอ แต่ถ้าว่าสลัมไปไฟแดงตี้สอง ถ้าสลัมไปไฟแดงตี้สองก็เข้ามอเลย เข้ามหาลัยเจียงใหม่ก็ตั้งซื่อไปเลย ก็จะมีอยู่สามไฟแดง ถ้าแหมแดง ถ้าไปแดง แหมแดงไปภูคำ เออ สลัมแล้วลูกนี่ ก็เลี้ยวเข้ามช. แต่ไปวนตางในเปิ้นจะงงหาเหมาะ ถ้าเข้าใน มช. แล้วยุ่งละนะ อันนี้แต่ถ้าว่าคนรถตี้เปิ้นช่ำชอง รถตู้ตี้เปิ้นเกยอยู่ในฮั้วในเวียง เปิ้นก็ฮู้เนาะ อันนี้อู้เถิงโดยรวม ก็เกียมกั๋นเดินทางเนาะ อาตมาก็จะอู้ธรรมะคั่นเวลา หื้อศรัทธาญาติโยมเขาได้ฟังไปตวย บางท่านก็จะเตรียมตั๋ว แล้วก็จะเดินทางไป วันนี้คงจะบ่ได้เปิดสายเนาะ มีเวลา ถ้ามีเวลาปอก็ก้อยเปิดสาย เพราะกำเดียวก็ 6 โมงก็จะตัดไปตี้ฝายหินเหมือนเดิม อันนี้คั่นเวลาชั่วโมงเปื้อจะหื้อตุ๊ลุง หรือว่าท่านชัยวัฒน์เปิ้นเข้าห้องน้ำ เปิ้นทำภาระธุระอะหยังต่างๆ จะได้เช็คไมค์เช็คหยังตรวจสอบจัดแจ๋ง บ่าเดี่ยวนี้พระเณรก็ถ้าจะตื่นกั๋นมาละเนาะ จ้วยกั๋นคนละไม้ละมือ ตะวาก็ โอ้ เปิ้นจ้วยกั๋นหลายวัน พระเณรก็แข็งขันดี ทั้งพระทั้งเณรเนาะ ร่วมด้วยจ้วยกั๋น โอ้ ศรัทธาญาติโยม ถ้าไปก็บ่มีตี้นั่งก็ตี้นั่งปะเลอะ ในวิหารเฮาก็นั่งได้ ในศาลาก็นั่งได้ ปะเลอะนะ ตี้นั่งตี้อยู่นะ ใผบ่ชอบนั่งเก้าอี้ก็นั่งกับปื๊น ก็อยู่ในศาลา เย็นสบาย วันนี้ก็คงจะแดดร่มลมตกเนาะ อากาศก็คงจะดีนะ ศรัทธาญาติโยมได้กิ๋นตานม่วนอกม่วนใจ๋ ถ้าไปบ่ได้ก็อนุโมทนาอยู่ตี้บ้าน วันนี้ถ่ายทอดอยู่สามคลื่น สี่คลื่นเนาะ ถ่ายทอดออกอากาศอยู่สี่คลื่น 104.5 เป๋นแม่ข่ายวัดฝายหิน ไปตังแม่แจ่ม มาตังห้วยตองสัก แล้วก็ตังนาน้อย 91.50 ตวย ส่วนญาติโยมตี้ฟังตังสันป่าตองนี่ ต๋อนนี้ก็ 89.5 บ้านทุ่งเรดิโอ 1 ชั่วโมง ตี 5 เถิง 6 โมง แล้วก็ฟัง 103.50 แดนดินถิ่นล้านนานี่ ฮับฟังเถิง 7 โมง อันนี้ก็แจ้งญาติโยมท่านตังหลาย หลายท่านวิทยุบ่ได้ยินก็ติดต๋ามช่องตาง ตังยูทูบ ตังเฟซบุ๊กนะ คนเฒ่าคนแก่นี่ก็จะยากหน้อยนะ คนหนุ่มคนก๋ำนี่ก็ผ่อได้ฟังได้ วันนี้ติดต๋าม ได้ยินเสียง ได้หันภาพเนาะ ญาติโยมต้านตังหลาย ตี้ว่ามุมมองกับชีวิต เปิ้นว่ามันต่างกั๋นก่อ ญาติโยม ญาติโยมตังหลาย บางท่านก็ว่าต่างกั๋น บางท่านก็ว่าบ่ต่างกั๋น ระหว่างมุมมองกับชีวิต ชีวิตกับมุมมอง มุมมองก็คือเฮาจะผ่อด้านใดเนี่ย ชีวิตคนเฮานี่มีหลายด้านเนาะ เฮาจะเลือกใจ๊อย่างใด เพราะชีวิตนี่มันก็เป๋นอยู่อย่างเอี้ยนะ ญาติโยม อย่างเฮาตังหลาย ตื่นเจ๊าขึ้นมาก็มีวิถีชีวิตของเฮาอย่างเอี้ย ชีวิตก็เลยเป๋นอย่างเอี้ยเนาะ แล้วเฮาจะตั้งอยู่แบบใด ญาติโยมต้านตังหลาย แต่ละมุมมองของแต่ละคนนั้นก็บ่เหมือนกั๋นนะ อันนี้เฮาก็เลยปาชีวิตดำเนินไป หื้อเป๋นไปอยู่อย่างเอี้ย บางท่านบางคนอาจจะสมหวัง บางท่านบางคนอาจจะผิดหวัง ก็อยู่ในมุมมองของแต่ละคน บางคนก็อาจจะไปโต้ษชีวิต โอ้ ไปโต้ษโจคจะต๋า ระหว่างมุมมองกับชีวิต หรือว่าชีวิตกับมุมมอง อะหยังกั๋นแน่ตี้เฮาควรจะถามตั๋วเก่า ญาติโยมตังหลาย เฮาตั้งจิตอธิษฐานอย่างใด เวลาเฮาจะเยียะจะทำอะหยัง พลังบุญเนี่ย ญาติโยม เปิ้นจะเหมือนกับกระแสคลื่นวิทยุเนี่ย กระแสจิตเฮาก็เหมือนเดียวกั๋น เหมือนกับกระแสวิทยุ เหมือนกับคลื่น เหมือนกับโทรศัพท์เนี่ย แต่กระแสจิตของเฮานั้นเปิ้นละเอียดกว่านี้หลายร้อยหลายปันเต้า อย่างญาติโยมเขาตังหลาย นั่งอยู่ตี้บ้าน กึ๊ดนั่นกึ๊ดนี่ก็ไปได้เลย เฮาจะส่งคลื่นโทรศัพท์วิทยุ เฮาต้องเปิ้งไฟฟ้า เฮาต้องเปิ้งสตางค์ในโทรศัพท์ เฮาต้องเปิ้งคลื่น ถ้าว่าจุดมันบ่ได้ จุดบอดมันก็โทรบ่ติด แต่อย่างวันนี้ถ้าเฮาไปกั๋นหลายๆ นี่ก็พยายามญาติโยมชาร์จแบตเตอรี่หื้อเต๋ม แล้วจะไปใจ๊โทรศัพท์เกิน เถิงเวลาฉุกเฉินมา แบตหมดไปเหีย จะโทรหาลูกหาหลาน แบตเตอรี่หมดไปเหีย ลูกหลานจะโทรหาก็ติดต่อบ่ได้ ก็นั่นก็ยุ่งไปใหญ่ อันนี้ก็พยายามเอาเนาะ ถ้าเป๋นไปได้ก็ตั๋วชาร์จตั๋วหยังเกียมไว้เหียนะ ชาร์จแล้วเฮาชาร์จตี้ไหนเฮาก็นั่งเฝ้าหั้นน่ะ เพราะเวลามันตึงเมิน ถ้าบ่เกียมไว้นะ ญาติโยมฉุกเฉินแล้วมันจะยุ่งนะ บางทีโทรศัพท์จะใจ๊อะ โทรหารถหน้อยเนาะ แบตหมดเหีย อย่างอั้นอย่างอี้ วันนี้เฮาก็ต้องกึ๊ดว่าคนนักคนหลาย คลื่นอาจจะบ่ติด คลื่นจะมัน โอ้ ถ้าเป๋นแสงไฟนี่มันจะเซาะแจ้งลงฝายหินเนาะ คลื่นถ้าเฮาสังเกต แต่เฮาบ่หันนะ แต่ว่าถ้าเฮากึ๊ดว่าเปรียบเทียบอย่างไฟส่อง คลื่นมันจะแจ้งอยู่หั้นหมดอะเนาะ โทรศัพท์กี่เครื่องเนาะ บุญก็อย่างเดียวกั๋นน่ะ กระแสบุญก็อย่างเดียวกั๋น มันเป๋นกระแสจิตของญาติโยมตี้บริสุทธิ์ลอเนาะ กึ๊ดว่า โอ้ บอกกล่าวเจิญจวนกั๋นมา เฮาก็อู้กั๋นมากี่วันกี่เดือน อู้กั๋นมา บางท่านตั้งใจ๋แต่เนิน คนตี้บ่ได้ไปเปิ้นก็มาฮอมก่อนล่วงหน้า แล้วเปิ้นก็ วันนี้เปิ้นก็จะไหว้อยู่ตี้บ้าน เปิ้นไหว้นี่เปิ้นบ่ใจ้ไหว้วิทยุนะ เปิ้นไหว้กระแสบุญน่ะ ด้วยจิตตี้บริสุทธิ์ของเปิ้นน่ะเนาะ ได้ยินก๋านสวดมนต์ก็ยกมือไหว้ กึ๊ดใจ๋ บางคนก็ปื้ม คนเฒ่าคนแก่บางคนเนี่ย ศรัทธาญาติโยม ต่างคนก็ต่างส่งกระแสจิต วิทยุส่งคลื่นไป ญาติโยมก็มีตั๋ววิทยุเป๋นภาครับ แต่วันนี้เฮาต่างคนต่างส่งเข้าหากั๋น ญาติโยมฟังอยู่ตี้บ้านก็ส่งกระแสจิตมา คนตี้มาวันนี้ก็ส่งกระแสจิตไปเนี่ย โอ้ เปล่งแจ้งผ่องใสญาติโยมเนาะ ส่งไปญาติโยม คือส่งในตี้นี้ คือส่งธรรมะเถิงบ้าน ส่งความสบายใจ๋ ส่งเจตนาอันบริสุทธิ์ หื้อไปเถิงญาติโยม เฮาตังหลายก็ปรารถนาเหมือนเดียวกั๋น ปรารถนาอะหยัง ปรารถนาหื้อได้ฟังวิทยุ หื้อเฮาได้ยินได้ฟัง เมื่อเจ๊ามา หื้อเฮาได้ฟังเป๋นประจ๋ำเนี่ย ส่วนอย่างอื่นมันก็ก้อยตวยมา เฮาบ่หวังหยังอะ ญาติโยมหวังว่า หื้อคนเฒ่าได้ฟัง หื้อเปิ้นได้ฟังสถานี หื้อธรรมะนั้นอยู่ในจิตในใจ๋ แล้วก็ยกระดับจิตใจ๋ญาติโยมเขาตังหลาย เต้าอี้ก็เพียงพอเนาะ มันเป๋นความปรารถนาตี้ยิ่งใหญ่ของศรัทธาญาติโยม แล้วก็สำเร็จได้ บ่ได้เฉพาะคนใดคนนึ่ง อาตมาเป๋นเพียงแค่น็อตตั๋วนึ่ง เป๋นเฟืองนึ่งเต้าอั้น แต่อย่างอื่นเนี่ย ญาติโยมผ่อนาฬิกาตี้เปิ้นระบบลาน ระบบหมุนลาน แล้วก็นาฬิกาบางยี่ห้อนี่เปิ้นจะเป๋นกระจกใส แล้วก็เปิ้นจะมีผ่อตังหลังหันระบบเนาะ ระบบไขลานเนี่ย เฮาก็จะหันฟันเฟืองตั๋วน้อยตั๋วใหญ่ทำงานไปพร้อมกั๋น อันนี้ก็เหมือนเดียวกั๋นญาติโยม ครูบาอาจ๋ารย์พระสงฆ์องค์เณรขยมพระน้อยเนาะ พระลูกวัดนะ ตี้เฮาบ่ได้หันก็มี บางทีอย่างตึก เอาบ้านหลังนึ่ง ตึกหลังนึ่ง เฮาหันทาสีงาม ตึกหลังนี้สีงาม บางทีเฮาบ่หันเสาเข็ม เฮาบ่หันดินกี่ เฮาบ่หันตอหม้อเนี่ย อันนี้ก็ล้วนแล้วแต่มีความสำคัญเหมือนกั๋นหมด ตึกหลังนึ่ง ถ้าบ่มีเสาเข็มก็อยู่บ่ได้ มีก้าเสาเข็มบ่เป๋นตึก มันก็บ่ใจ้ตี้อยู่เนี่ย อันเนี้ยญาติโยมตังหลาย อันนี้ก๋ำลังบุญ หื้อสมกั๋น หื้อปอกั๋น เหมาะสมปอกั๋น อันเนี้ยญาติโยม อย่างโพธิสัตว์เจ้า พระพุทธเจ้าแต่ละจาติละจาติเนี่ย เปิ้นปรารถนาเนาะ ศรัทธาญาติโยม พุทธองค์นี่ปรารถนาจะมาเป๋นพระพุทธเจ้า ก๋ำลังบุญเปิ้นต้องสร้างหื้อเต็มเปี่ยมบริบูรณ์ เปิ้นสร้างมาตึงบารมีตึง 10 จาติ ตี้เฮาได้ฟัง บารมี 500 จาติ พระเจ้า 500 จาติก็ดีอะ อู้ กว่าจะได้มาเป๋นพระพุทธเจ้าได้เนี่ย ฉะนั้นญาติโยม โพธิสัตว์เจ้าเปิ้นก็บ่ใจ้ว่าทำบุญครั้งนี้ครั้งเดียวเนี่ย บ่ใจ้ว่าอธิษฐานครั้งเดียว เปิ้นทำไปเรื่อยๆ นับครั้งบ่ถ้วน นับจาติบ่ถ้วนแล้วเนาะ ซึ่งก็แล้วแต่ว่าอยู่ตี้เปิ้นจะปรารถนาอะหยัง หมู่เฮาเจ้าข้าศรัทธาตังหลายก็เหมือนเดียวกั๋น เอาเฮาเยียะเฮาทำบ่แต๊บ่ว่าจะได้มาร่วมกั๋นก่อเนาะ อยู่แผวตี้ไหนตี้เบ้าอะ จักจูงคนมารวมกั๋นจุดใดจุดนึ่งอะเนาะ บ่าเดี่ยวนี้เปิ้นก็เกียมกั๋นนะ เมืองฝางวะ บ้านโฮ่ง เวียงหนองล่อง ดอยหล่อ จอมตอง ป่าซาง บ้านธิ บ้านทาพด แผวดอยสะเก็ด สันทราย ในเมืองแม่แตง แม่ริม เวียงป่าเป้าวะ เนี่ย ญาติโยมตังหลาย ถ้าบ่ได้ร่วมกั๋น บ่ได้ร่วมบุญร่วมกั๋นในอดีตชาติ มันจะไปได้ไปทำร่วมกั๋นจาใด บางคนกึ๊ดใจ๋จะมาแล้วบ่ได้มาสักกำ บางคนจะมาแล้วบ่ อะหยังนั้นอันนี้มันทุกๆ ทิกๆ อันนั้นมาเกิ่งหั้นเกิ่งนี่ บ่ได้มาสักกำเนี่ย เนี่ย ญาติโยม หื้อเจื้อในบุญ หื้อเจื้อในกุศลตี้ได้ทำเนาะ ศรัทธาญาติโยม แล้วแต่ละครั้งก็อธิษฐานบุญ อธิษฐานเนาะ เนี่ย ศรัทธาญาติโยม ของหมู่นี้มันเซาะหาตี้กาดบ่ได้นะ ความสุขตางใจ๋เนี่ย เอาไปซื้อครัวซื้อหยังตี้กาดมันมีขายเปอะเลอะ ถ้าเซาะหาความสุขตางใจ๋ เรื่องบุญเรื่องกุศลนี่มันบ่มีขายนะ แล้วแหม โอ้ แหมเตื้อนึ่งมันก็บ่ใจ้บรรยากาศอย่างวันนี้แล้วอะ มันก็เปลี่ยนแหมอะ มันก็เป๋นสถานการณ์อื่นไปอะ มันเป๋นอย่างอื่นไปอะ อย่างบางอย่างมันเตื้อเดียว เตื้อเดียวเต้านั้นน่ะเนาะ ฉะนั้นญาติโยม เฮาทำ เฮาก็ตั้งใจ๋ บุญก็อย่างเดียวกั๋น ต้องเหมาะสม มอกปอดี ใจ๋ญาติโยมก็เหมาะสมปอดี เจ๊ามาเฮาโล่ง เหมือนเฮาชำระล้างส้วยจิตใจ๋ เหมือนเฮาชำระล้างภาชนะ นะ จิตใจ๋ของเฮาสะอาดดีแล้วบ่ เฮาก็มาร่วมกั๋น ตั้งความปรารถนาดีเนาะ อันเนี้ยศรัทธาญาติโยม จะไปหื้อชีวิตเฮามีเต๋มไปด้วยความตุ๊กข์ โดยตี้เอาเรื่องบุญเรื่องกุศลนะมาเป๋นตั๋ว หล่อเลี้ยงจิตใจ๋ของเฮา กึ๊ดเถิงเมื่อใดเฮาม่วนอกม่วนใจ๋ จะไปอยู่ตี้ไหนแป๋งหน้าเศร้าหน้าหมอง แป๋งใจ๋เศร้าแบบอี้นะ เหมือนใบไม้ตี้แห้งเหี่ยว บ่สดชื่นเนาะ วันนี้ญาติโยมเฮามาพบปะกั๋น อู้จ๋ากั๋น ก็หื้อยิ้มแย้มแจ่มใสเนาะ โอ้ มันม่วน มากิ๋นมาตาน มันยิ้มแย้มแจ่มใสนี่มันม่วนดีกว่าแป๋งหน้าบึ้ง แป๋งหน้าบอกบุญบ่ฮับ มางานบุญต้องใจ๋บุญ ถ้อยทีถ้อยอาศัยกั๋นเนาะ ถ้อยทีถ้อยอาศัย มีความหันอกหันใจ๋กั๋น เปิ้งปาอาศัยกั๋นเนี่ย ปี้ฮู้สองน้องฮู้นึ่ง เยียะก๋านคนเดียวอิดหิมต๋าย เยียะก๋านหลายเหมือนเล่น จ้วยกั๋นลุ้มๆ กั๋นเดียวกั๋นแล้วเนี่ย ญาติโยม ทำจิตทำใจ๋จะไปหื้อมันห่อเหี่ยวเน่อ วันนี้นะ ตึงคนมา ตึงคนฟังรายก๋าน ตึงคนตี้บ่ได้มาก็โอกาสหน้าเขาก็อนุโมทนายกมือ 10 นิ้วนะ อันเนี้ยญาติโยม หื้อทำจิตใจ๋หื้อสว่างเจิดจ้า เหมือนดอกบัวตี้บานยามเจ๊า เพื่อจะรองรับแสงตะวันเนาะ รองรับวันใหม่ จิตใจ๋เบิกบาน คนเฮานี่นะ ญาติโยม มีข้อเสียอยู่อย่างนึ่งว่า ชอบเก็บกู้อย่างเนาะ เก็บวัตถุก็เก็บ บางที โอ้ ขนมา เอาใส่เปียดใส่ซ้า ดีใจ๋บ่ฮู้ ดีบ่ดีใจ๋บ่ฮู้ ของงน เก็บมา ชอบเก็บ เก็บวัตถุ เก็บเอาอารมณ์นั้นมา มีอะหยังผ่านไปก็เก็บใส่ เก็บใส่นี่นะ เอาไปก๋องไว้ ปู้ปะเลอะเนาะ นะ ญาติโยมตังหลาย ถ้ามีตี้วางตี้ไว้ปอก็บ่เป๋นหยังนะ บางทีมันก็ก๋องนักขึ้นนักขึ้นนะ ถ้าเฮาไปเก็บด้วยอารมณ์หวงแหน ถ้าเฮาเก็บไปด้วยอารมณ์โลภ เก็บไปด้วยอารมณ์ตระหนี่นะ อันนี้มันก็จะเป๋นกิเลสตี้เกิดขึ้นในใจ๋ แตนตี้จะโล่งเบาสบายก็ก๋ายเป๋นกิเลสเกิดขึ้นในใจ๋ เป๋นภาระ เป๋นกังวล นิสัยของคนเฮานี่ชอบเก็บอย่างเอี้ย ญาติโยม เก็บอารมณ์นั้น อารมณ์นี้ อารมณ์บูด อารมณ์เน่า อี้เนาะ เก็บไว้นะ อันเนี้ยญาติโยม ฮ้องว่าเป๋นสิ่งตี้บ่มีตั๋วต๋นอะหยัง เปิ้นเป๋นนามธรรม เกิดขึ้นแล้วก็ดับไป แต่เฮาบ่หื้อมันดับไปอะ เฮาเก็บไว้อะ เฮาบ่เข้าใจ๋สัจธรรมอะเนาะ กู้คนญาติโยมตังหลายลองผ่อว่า ในจีวิตของเฮาเนี่ยเก็บอะหยังไว้พ่อง เก็บเรื่องเก่าๆ ตั้งแต่สมัยก่อน สมมุติว่าสมัยเป๋นละอ่อน ก็ยังเก็บไว้จ๋ำไว้ บางทีเฮาก็ต้องเลือกใจ๊เอานะ อันใดควรเก็บ อันใดควรวาง อันใดควรละ อันใดควรจ๋ำ บางทีเรื่องตี้ควรจ๋ำกลับลืม บางทีเรื่องตี้ควรลืมกลับจ๋ำ เรื่องบ่ดี เรื่องนั้นเรื่องนี้ เฮากลับจ๋ำไว้เหีย ทำหื้อจิตใจ๋เฮาเศร้าหมอง แต่เรื่องดีๆ เนี่ยเฮาบ่จ๋ำเนี่ย ใผทำความดีอะหยังหื้อเฮานะ เฮาบ่จ๋ำ เฮาก็ไปจ๋ำเรื่องบ่ดีเหีย ก็ทำหื้อเฮาตุ๊กข์ใจ๋อะ มันบ่เกิดอะหยังขึ้นมา ศรัทธาญาติโยม อะหยังเกิดขึ้นในชีวิตของเฮา ถ้าเฮานึก แล้วเฮาก็ยิ้มเหียว่า เออ มันเป๋นอย่างอั้นเนาะ มันตึงเป๋นอย่างเอี้ยเนาะ ถ้าคนนั้นมาทำหื้อเฮาบ่ถูกใจ๋ เออ คนเฮามันตึงเป๋นอย่างเอี้ยลู มันตึงบ่เอี้ยลู เยียะ นะ ผ่อเขาแล้วดูใจ๋เฮานี่ ญาติโยมเนาะ บางทีเฮานึกก็เศร้าไปบ่ดาย บางทีก็น้อยใจ๋ในโจคจะต๋าตั๋วเองเนี่ย เออ ว่าวันเนี้ย เออ เฮาเกิดมาบ่เหมือนเปิ้น เปิ้นสะดวกสบายนะ เปิ้นมั่งมีสีสุข เปิ้นมีความเจริญก้าวหน้า แต่เฮานี่ไปไหนบ่รอด เอาไปเอามาก็เกิดความน้อยเนื้อต่ำใจ๋กับตั๋วเก่า ว่ามีสภาพอย่างอั้นอย่างอี้ นึกไปก็เป๋นตุ๊กข์ ตุ๊กข์เพราะอะหยัง ญาติโยม ตุ๊กข์เพราะว่าเฮาไปเอาของเก่ามาผ่อ เอาของเก่ามาดู บ่ได้ผ่อ บ่ได้ดูด้วยปัญญา แต่ดูด้วยกิเลส ดูด้วยความหลงผิด ผ่อด้วยความหลงผิด ผ่อด้วยความเข้าใจ๋ผิด ก็เลยเกิดความตุ๊กข์เดือดร้อนขึ้นมาเนาะ บางคนก็ เป๋นคนตี้สูงวัยมีอายุนักแล้ว แต่ก็กึ๊ดเถิงเรื่องเก่าหนหลังนะ ก็ทำหื้อเสียใจ๋ ของเก่าตี้ผ่านไปแล้ว เฮาเอามากึ๊ดมันก็เป๋นตุ๊กข์บ่ดีเน่อ ญาติโยม ถ้าเฮากึ๊ด ถ้าเฮาเอากึ๊ด เอามาพิจารณา ถ้าเฮาเอากึ๊ดแต่เต้าเอี้ย เอามาพิจารณา โอ้ เปื้อจะหันว่าจีวิตตี้เฮาผ่านมาอะหยังมากมาย ญาติโยม ดีชั่วเนาะ ดีพ่อง บ่ดีพ่อง สุขพ่อง ตุ๊กข์พ่อง ได้พ่อง เสียพ่อง มีขึ้นขึ้นลงลงเนาะ โอ้ จ๋นเถิงป่านนี้นะ ญาติโยม แล้วเฮาก็ผ่อหันความจริงอันนึ่งว่า โอ้ บรรดาสิ่งตังหลายตี้เกิดขึ้นแล้วเนี่ย มันก็หายไป อย่างวันเนี้ย งานเนี่ย โอ้ เฮากองมาได้เป๋นเกิ่งเดือน ได้เป๋นเดือน วันนี้ผลสุดท้าย 3-4 โมง หรือว่าบ่ายโมง 2 โมง แหมบ่กี่ชั่วโมง มันก็มีละ แต่บรรยากาศวันนี้ โอ้ คนจะขาวเผือกเนาะ เต็มวัดฝายหิน เฮานึกบรรยากาศเนาะ แล้วแหมสักกำ กิ๋นข้าวตอนแล้วเตี้ยงป๋ายบ่ายโมง มันก็มีอะ คนก็แยกย้ายกั๋นปิ๊กบ้านปิ๊กจอง ไปต๋ามถิ่นตี้อยู่ของตั๋วเอง นี่เฮามารวมกั๋นนะ รวมก๋านเฉพาะกิจเหรอเนาะ ญาติโยม อย่างทีวี อย่างโทรทัศน์ อย่างวิทยุ โทรทัศน์รวมก๋านเฉพาะกิจ อันนี้เป๋นกิจ เป๋นเรื่องของเฮา เฮาจะต้องเยียะต้องทำ เพราะหมู่เฮาฟังวิทยุ เฮาฟังวิทยุ เฮาใค่พัฒนาวิทยุ เฮาก็รวมกั๋นเนี่ยนะ ถ้าหมู่เฮาบ่รวมกั๋น มันก็ไปเป๋นพลังเยียะหยังอะเนาะ ศรัทธาญาติโยม เป๋นพลังเปื้อจะเพิ่มก๋ำลังใจ๋ซึ่งกั๋นและกั๋น โยมมาหันพระสงฆ์ก็ได้ก๋ำลังใจ๋ พระสงฆ์ได้หันโยมก็เป๋นก๋ำลังใจ๋ว่า เออ บ่ได้เผยแผ่โดดเดี่ยว บ่ได้อยู่ตั๋วคนเดียวเนี่ย แล้วญาติโยมเขาซ้ำฮ้าย ตี้เฮาฟังกั๋นนักกั๋นหลาย เฮาก็บ่ใจ้ฟังคนเดียวเฮาเน่อ วันนี้มีคนอื่นฟังเหมือนเดียวกับเฮาแหม ตี้เปิ้นมาวันนี้ห้าส่วนนี้ คงจะมาประมาณนึ่งส่วนเต้าอั้นเนี่ย แต่เปิ้นบ่ได้มาแหมมีนัก แหมสี่ส่วนนั้นแถม พลังเงียบแถมเนี่ย ตี้เปิ้นซุ่มฟังแหม ตี้เปิ้นประเมิน แล้วตี้เปิ้นถ้าผ่อเฮาแหมเยียะ ผ่ออย่างใด ผ่ออนุโมทนาก็มี ผ่อว่าเขาจะเยียะอย่างใดก็มี เนี่ย มันมีหลายอย่างญาติโยมตังหลาย อันนี้เฮาต้องจ้วยกั๋น ก้วยกำง่าม ง่ามกำก้วยจ้วยกั๋นนะ เป๋นน้ำนึ่งใจ๋เดียวกั๋นนะ ศรัทธาญาติโยมเฮาพิจารณานะ กู้สิ่งกู้อย่างมันเกิดขึ้น มีแล้วหายไป บ่มีอะหยังเหลืออยู่กับเฮาต่อไปเมินนะ มันก็จะก๋ายเป๋นความหลังไป ก๋ายเป๋นอดีตไป ตะวาก็เป๋นอดีตของวันนี้ วันนี้ก็จะเป๋นอดีตของวันพูก ทุกอย่างผ่านเฮาไปเป๋นอย่าง เป๋นอย่าง เป๋นอดีตไปเป๋นอย่าง เป๋นอย่าง อย่างเวลา ตะกี้ตี 5 บ่าเดี่ยวนี้ค้างแหม 18 นาที ก็จะได้ลาศรัทธา ก็จะเป๋นอดีตแถมเมาะ กะเดี่ยวก็ไปอยู่ฝายหิน เพราะก็เป๋นปัจจุบันเนี่ย กะเดี่ยวก็ได้ยินตุ๊ลุงยองปุ้นแหมกำ ตุ๊ลุงยอง พระชัยวัฒน์ตะกี้ตี 3 เถิงตี 5 ก็เป๋นอดีตไป บ่าเดี่ยวปัจจุบันฟังอาตมา เดี๋ยวอาตมาก็จะเป๋นอดีตเนี่ย ตุ๊ลุงต๋อนนี้ 6 โมงเปิ้นเกียมตั๋ว นี่เป๋นอนาคตอยู่ยะ กำเดียว 6 โมงไปก็จะเป๋นปัจจุบันของเปิ้น อาตมาขึ้นรถไปก็เป๋นอดีตไปแล้ว ในเวลาตี้จัดรายก๋าน นั่งในรถนั่นก็เป๋นปัจจุบันของก๋านนั่งรถไปยะ มันเป๋นอย่างยะ ศรัทธาญาติโยม ทุกสิ่งอย่างก๋ายเป๋นอดีต ก๋ายเป๋นความหลัง ขอหื้อตั้งอยู่กับปัจจุบันนะ ขอหื้อความหลังแล้วไป หายไป จะไปหื้อมันมาเป๋นอดีตตี้หลอกหลอน ทำหื้อเฮาน่ะหมดหวังเสี้ยงหวัง อันนี้เฮาต้องทำนะ หื้อมันผ่านไปแล้วไป มันบ่มีอะหยัง บ่มีเรื่องอะหยังนะ ศรัทธาญาติโยม ถ้าเฮาไปวุ่นวายกับมัน มันก็สับสนไปบ่ดายบ่ดายอะ ศรัทธาญาติโยมเนาะ ก้าตั๋วสังขารเฮานี่ก็เป๋นภาระหนักแล้วเนาะ เฮาจะไปเอาความคิดคนอื่น เอานั่นเอานี่ พฤติกรรมคนอื่นมาเป๋นภาระหนักแหม พาราหาเว ปัญจขันธา ขันธ์ทั้งห้าเป๋นภาระเน่อ พาราหาโล จะ ปุคคโล คนนั้นเนาะ เป๋นผู้ตี้แบกของหนักปาไป ภาราทานังทุกขังโลเก ก๋านยึดถือของหนักเป๋นตุ๊กข์ในโลก ภารานิเขปะนังสุขัง นะ ก๋านสลัดของหนักลงไปเสีย เนี่ยเป๋นความสุขเนาะ นิกขิปิตวา คะลุงภารัง อริยะเจ้าเปิ้นสลัดทิ้งของหนักลงเสียแล้ว อัญญังภารังอนาธิยะ ทั้งบ่หยิบฉวยเอาของหนักอันอื่นขึ้นมาแถม สมูลังตัณหัง อัพพยหะ อันนี้ก็เป๋นผู้ตี้ถอนตัณหาขึ้นได้จ๋นเถิงฮากปู้นเลยนะ นิชฌาโต ปรินิพพุโต เป๋นผู้หมดสิ่งปรารถนา ดับสนิท บ่เหลือหยังแล้ว ศรัทธาญาติโยมต้านตังหลาย อันนี้ก็ฝากศรัทธาญาติโยมป้อแม่ตังหลายไว้เนาะ คนเฮานี่ในช่วงเวลาตี้เกิดความสับสนวุ่นวายอะหยังอย่างใดนั้นเนี่ย ก็ขอหื้อตั้งสติหื้อดีนะ ตั้งสติพิจารณา ก็เวลาก็ค้างแหม 15 นาทีเนาะ ใค่เล่าเรื่องหื้อญาติโยมฟัง ก็เวลาจ๋ำกัดเนาะ เดี๋ยวจะเล่าเรื่องนี้จบก็จะได้ล่ำลากั๋นไปเกียมตั๋ว มีอาจ๋ารย์คนนึ่ง จวนลูกศิษย์เดินไปต๋ามชายหาดชายทะเล ช่วงนึ่งของก๋านสนทนาอาจ๋ารย์นี่เปิ้นก็ใจ๊ไม้เต๊า ใจ๊ไม้เต๊านี่ขีดเส้นสองเส้นลงไปตี้ปื๊นทรายเนาะ ทรายตี้ทะเลนี่มัน เวลาเฮาเอาอันไม้ขีดนี่มันหันชัดเนาะ ขีดลงไปเป๋นเส้นกู้ขนานสองเส้น เส้นนึ่งยาว 5 ฟุต แหมเส้นนึ่งยาว 3 ฟุต ต๋ามลำดับ อาจ๋ารย์ก็บอกว่า บอกหื้อลูกศิษย์นี่นะ เธอลองทำหื้อเส้น 3 ฟุต ยาวกว่าเส้น 5 ฟุตผ่อลอ ลูกศิษย์คนนึ่งก็หยุดกึ๊ดสักกำ แล้วก็ตัดสินใจ๋ลบฮอยเส้นตี้ยาว 5 ฟุตนั้นหื้อสั้นลงมา จ๋นเหลือเพียงฟุตเดียว ทำหื้อเส้นตี้ 3 ฟุตน่ะโดดเด่นขึ้นมา แล้วลูกศิษย์นี่ก็สบต๋าอาจ๋ารย์ แล้วก็ขอความหันว่า อย่างอี้ใจ๊ได้ก่อครับ อาจ๋ารย์นี่ก็ บ่กอกวัดหัวเบาๆ มาเหงก เขกหัวเบาๆ แล้วก็บอกว่า คนตี้กึ๊ดจะยกตั๋วเก่าหื้อสูงขึ้น โดยตี้ไปทำร้ายคนอื่น บ่ใจ้เป๋นวิธีตี้ดี ดังนั้นถ้าเลือกใจ๊วิธีตี้ดีในชีวิตของเธอเนี่ย ถ้าเธอเอาวิธีนี้ ชีวิตเธอจะล้มเหลว บ่มีก๋านพัฒนา ตางตี้ดีควรเลือกวิธีตี้จะยกตั๋วเองขึ้น พัฒนาตั๋วเองขึ้น โดยตี้บ่ไปลดคนอื่น แล้วอาจ๋ารย์เปิ้นก็ขีดเส้นสองเส้นหื้อเต้ากั๋น ก็คือเส้น 3 ฟุตกับ 5 ฟุต แล้วอาจ๋ารย์ก็สาธิตหื้อดู ด้วยก๋านขีดเส้น 3 ฟุตนั้นน่ะ ต่อยอดขึ้นมาหื้อเป๋น 10 ฟุต แล้วก็บอกว่า จงอย่าคิดว่าคู่แข่งของเธอคือศัตรู แต่หื้อคิดว่าเขาเป๋นครูของเธอ ตี้เธอจะต้องพัฒนาตั๋วเองหื้อเท่าเทียมหรือดีกว่า เขาคือคนสำคัญตี้จะทำหื้อเธอก้าวไปสู่ข้างหน้าอย่างสง่างาม หากว่าบ่มีคู่แข่งแล้ว เฮาจะฮู้ได้อย่างใดว่าตั๋วเองมีศักยภาพในก๋านทำงานแค่ไหนนะ แล้วเฮาจะมีความคิดอย่างใด นักสู้ชีวิตตี้ดีเนี่ย ญาติโยม เปิ้นจะชื่นชมคู่แข่ง นักธุรกิจนี่นะ คู่แข่งเก่งเต้าใดนี่เปิ้นจะชื่นชม เพราะว่าคู่ต่อสู้ตี้เข้มแข็งเนี่ย จะทำหื้อเปิ้นได้ฝึกตั๋วเปิ้นนะ เพราะว่าถ้าว่าไปต่อสู้กับคนตี้อ่อนแอ ก็จะทำหื้อชัยชนะนั้นบ่ยั่งยืน ฉะนั้นเมื่อปะคู่แข่งตี้แข็งแกร่ง แก้วกล้าฉลาด ก็ยิ่งทำหื้อเฮาฮู้จักขยัน ฮู้จักอดทน ฮู้จักก๋านขยับตั๋วเองหื้อสูงขึ้นไป นะ คนตี้พยายามเลื่อนตั๋วเองขึ้นไป โดยก๋านตี้ไปทำร้ายคนอื่น ไปทำลายคนอื่น ไปลดคนอื่นเปื้อจะยกตั๋วเองนี่ ถึงแม้จะสำเร็จ แต่อันนั้นเป๋นความสำเร็จตี้ล้มเหลว นะ ศรัทธาญาติโยม ก๋านเลื่อนตั๋วเองพร้อมกับก๋านลดคนอื่นลง อาจจะชนะ แต่ก็มีศัตรูเป๋นของแถม แต่ก๋านเลื่อนตั๋วเองโดยตี้บ่ลดคนอื่น นะ พัฒนาตั๋วเองเป๋นผู้ชนะ เนี่ย ศรัทธาญาติโยม อันนี้เป๋นข้อคิดได้จากหนังสือลานธรรมจักร หนังสือลานธรรมจักรนี่ โอ้ มีธรรมะนักญาติโยม แล้วก็เปิ้นก็มีเรื่องเล่า มีอะหยังหลายๆ อย่าง เอามาหื้อญาติโยมเขาได้ฟัง ก็คนเฒ่าคนแก่ศรัทธาญาติโยมหลายคนหลายท่านอาจจะบ่ถนัดตี้จะอ่านหนังสือเนาะ บ่าเดี่ยวเนี่ย ฟังวิทยุนี่มันสะดวกดี เนี่ย เวลาเฮาฟังเนี่ย เฮาก็จะต้องทำความเข้าใจ๋ไปตวย บ่ใจ้ฟังผ่านๆ อย่างโยมตี้โทรมาหาตุ๊ลุงตะกี้ ฟังกั๋นมาเมินแล้ว เออ แล้วเปิ้นเยียะหยังกั๋นอะวะเนี่ย โอ้ ฟังกั๋นตลอดนะเนี่ย ขนาดว่าฟังกั๋นตลอดแล้ว ตุ๊ลุงอู้ไปอย่างตี้ แล้วเปิ้นเยียะหยังกั๋นอะเนี่ย เออ ยังบ่ฮู้จะว่าจาใดเนาะ บ่ต้องไปอู้เถิงธรรมะอะหยังแล้ว ญาติโยม เพียงแค่ว่าเปิ้นจะกิ๋นจะตานอะหยัง เออ ก็ยังบ่ฮู้อะ ก็มันบ่ฮู้แต๊โลดต้าน แล้วฟังตึงวัน ฟังตึงวันน่ะ เออ เออ ถ้าฟังตึงวันนี่ อย่างน้อยก็ต้องฮู้สักน้อย ถ้าบ่ฮู้เลย ถามว่าอะหยังเปิ้นเยียะอะหยังกั๋นนี่ แสดงว่าก่ำลังฟังใหม่อะ อันนี้เปิ้นฮ้องว่าบ่ฟ้อนไปตวยกั๋น เปิ้นตี๋ก๊องตี๋ก๋องก็ฟ้อนไปตวยกั๋นเหียน้อยก่า อันนี้ฮ้องบ่ฟ้อนไปตวยกั๋น ก็บ่เป๋นหยังนะ แต่คนตี้เปิ้นบ่ฮู้เนาะ ญาติโยม คนเฮากู้คนในช่วงเวลาตี้เกิดความตุ๊กข์ ความบ่สบายใจ๋ สับสนวุ่นวายกับเรื่องราวต่างๆ กับปัญหาต่างๆ ตี้ประเดประดังเข้ามา เพียงใผมีคนใดคนนึ่งเนาะ ตี้บ่ยอมก๊านต่อปัญหา อดทนเหียน้อย แล้วกู้อย่างก็จะดีขึ้นเนาะ แต่ก็มีแหมหลายคน เมื่อปะปัญหาต่างๆ ในชีวิตในรูปแบบแตกต่าง แตกต่างกั๋นเนี่ย บางคนก็กึ๊ดท้อ ก๋ายเป๋นความถอยไปเหียเนี่ย เพราะหยัง เพราะบ่มีความอดทน ความตุ๊กข์นี่ กั๋วคนตี้บ่ยอมก๊านนะ ความตุ๊กข์นี่นะ กั๋วคนหมั่นนะ ความตุ๊กข์นี่จะฝังอยู่กับคนตี้ขี้คร้าน คนตี้อ่อนแอ นะ คนตี้บ่ยอมก๊าน คนตี้บ่ยอมพ่ายแพ้ จะเฮียนฮู้ความตุ๊กข์อย่างเข้าใจ๋ เพราะกึ๊ดว่าความตุ๊กข์คือเปื้อนสนิทตี้มาทดลองเป๋นครู ฝึกใจ๋ของเฮาหื้อเข้มแข็ง แต่สำหรับคนตี้ท้อแท้เนี่ย เขาก็จะชอบเฮียนฮู้ความสุขว่าเป๋นอย่างใด มีลักษณะอย่างใด พร้อมกับยินดีเข้าหาความสุขตลอดเวลา หาฮู้ว่าความสุขความสบายคือศัตรู๋ของคนตี้ท้อแท้ ศรัทธาญาติโยม แล้วหื้อความตุ๊กข์เป๋นเบื้องหน้า นะ เป๋นเบื้องป๋าย ฉะนั้นเฮามาเฮียนฮู้วิธีตี้จะอยู่กับความสุขความตุ๊กข์ ทุกเวลาตี้เกิดความท้อแท้ เปื้อนสนิทของคนตี้บ่ท้อแท้คือความตุ๊กข์ ส่วนเปื้อนจอมป๋อมของคนตี้ท้อแท้คือความสุข เพราะอะหยังญาติโยม เหตุผลเพราะว่าเวลาตี้เฮามีความสุข เฮาก็มักจะเพลิดเพลินหลงใหลกับความสุข เมื่อเฮาปะความตุ๊กข์ เฮาก็บ่ฮู้ ฮู้บ่ตัน แต่สำหรับคนตี้เปิ้นบ่ท้อแท้ บ่ว่าจะปะความตุ๊กข์ในรูปแบบใด เขาก็พร้อมตี้จะเฮียนฮู้ แล้วก็อยู่กับมันอย่างเข้าใจ๋ ฮู้สุข ฮู้ตุ๊กข์ แล้วก็ปล่อยวางได้ บ่ยึดติดในสุขในตุ๊กข์ เฮียนฮู้อย่างเข้าใจ๋ในสุขในตุ๊กข์ อันเนี้ย ญาติโยม เฮาก็จะต้องเข้าเถิงเนาะ เข้าเถิงความวาง ว่างเปล่า เนี่ย ศรัทธาญาติโยมเนาะ เอา เหลือแถม 6 นาที ใผจะโทรก็โทร เอาเป๋นนาทีทองก็ได้ กดมาอยู่นี่อยู่เนาะ มีญาติโยมเปิ้นโทรกดมานี่ เอ้า 0998366322 0998366322 ก็เดี๋ยวจบนี่แล้วก็จะตัดสัญญาณไปวัดฝายหินปู๊นแถม ติดต๋ามฮับฟังก๋านถ่ายทอดเนาะ เต็มอิ่มไปเลย ไปเถิงมาตอนจ๋นพิธีแล้วปู๊นหั้นนะ เอ้า ใผจะอู้จะจ๋าแถม 4-5 นาที ฟังอยู่กา ก็โทรเข้ามา เดี๋ยวจะได้เดินทางแล้ว เจริญปอน เจริญปอน ไหว้สาเจ้า โทรจากตังใด คนเมืองฝางเฮ้ย คนเมืองฝาง บ้านหยังเมืองฝาง บ้านสันต้นมือเจ้า สันต้นมือ อนุโมทนา ใช่เจ้า สายต่อไป เจริญปอน ไหว้สาเจ้า จากตังใด จาก บก.5 เจ้า ท่านพระครูเจ้า ได้ยินชัดก่อ บก.5 ชัดเจนเจ้า ชัดเจนใสแจ๋วดี ใส แม่ได้ต่อเสาขึ้นหน่อยๆ เจ้า ต่อเหียหน่อย เจ้า คลื่นหยัง ฟังสถานีใด เจ้า ฟังสถานีไหน แม่อันเคยฮอมกับอันท่านพระครูทำบุญตวย แล้วก็แม่ได้อู้กับอันท่าน อันเนี้ย อันท่านนั้นตุ๊ลุงอะ เจ้า มันคือตุ๊ลุงฮอมคือแม่ 200 อนุโมทนาเนาะ แล้วก็ เดี๋ยวป้อก็ทำหั้นน่ะ จะเอาแต่เนื้อ เดี๋ยวป้อก็ทำหั้นน่ะ ได้จ้า ได้จ้า อย่าดีใจ๋ สาธุ ท่านพระครู เดี๋ยวป้อก็ทำหั้นน่ะเน่อ เจ้า สาธุ กับอันท่านพระครู กับอัน ดีละ อนุโมทนา อนุโมทนา สายต่อไป เจริญปอน 0998366322 ก็ทำไป แล้วแต่นะ อนุโมทนาตวย เป๋นหยัง ล้วนม่วนอกม่วนใจ๋ เอา ฮับสายก่อน หลุดไปแล้ว มาใหม่ 0998366322 0998366 35 ไปกดวาง กดวาง สายมันเหมือนมันหลุดอะ กดวาง กดวาง กดละไว้เมินๆ กดแจ้ไว้เมินๆ อ้าว 0998366322 อ้าว มีเข้ามา ใผจะอู้จะจ๋า ฮับสาย เจริญปอน เจ้า ไหว้สาเจ้าท่านพระครู อ้าว ว่าจาใด โยมแม่นวลนะเจ้า แม่นวลป่าแดด ฟังน่านฟ้าก็ว่าฟังฝายหินแม่ วันนี้ฟังฝายหินอยู่เจ้า อ๋อ ชัดเจนเนาะ ชัดเจนดีเจ้า น่านฟ้าวันก่อนนี่ก็เลื่อนไปอยู่ อ๋อ เปิ้นเถิง 7 โมงอะ เปิ้นฮับเถิง 7 โมงอะ เจ้า เจ้า น่านฟ้าทำชัดเจนขนาดเลยเจ้า แจ๋วดีเนาะ ใก้บ้านเจ้า อนุโมทนา ใก้บ้านเนี่ยเจ้า ตำบลเดียวกั๋น ดีละ ยินดีเน่อ เจ้า วันนี้โยมแม่ไปอยู่เจ้า ไปวัดไป สาธุ เจ้า สาธุ เจ้า สาธุ เจ้า สายต่อไป เจริญปอน กราบไหว้สาเจ้า ท่านพระครู โทรจากตังใด เวียงป่าเป้าเน่อเจ้า อ้าว ไปทางต่ำ ห้างต่ำ เกียมตั๋วกั๋นมาแล้วนี่ บางพ่องก็มาแล้วนี่ เอ้า เปิ้นไปกั๋นเจ้าหลายเจ้า เกียมอาหาร เจ้า ตี้อยู่สารภี ตี้อยู่สารภีเจ้า ปิ๊กมาบ้าน เข้าพรรษาบ้านแล้วเจ้า นั่น โอ้ ตี้เปิ้นจะตานตังเพ ไปอยู่ปู๊นเหีย เจ้า จะได้เอาหลานมาเพเจ้า โอ้ ตี้ตานหล่อเตียนเวียงป่าเป้า มาอยู่สารภีเหีย นั่น บ่ได้สักอย่างเจ้า ว่าก็ได้กับหลาน จวดไปจวดมา นั่น เป๋นหยังอะ เจ้า เป๋นหยังอะ อนุโมทนาบุญ เจ้า โมทนา เจ้า เจ้า เป๋นหยังอะ กราบไหว้สาเจ้า เจริญปอน เจริญปอนติดแล้ว อ่ะ มาอู้ก็วางไป สายใหม่มาแตน เจริญปอน อาจารย์ อาจารย์เจ้า อ้าว แม่ไลว่าจาใด โมทนาเจ้าเน่อ ยกมือ 10 นิ้ว สาธุ อนุโมทนาเน่อ ได้ยินชัด ชัดเจนเนาะ แม่ไลเนาะ เจ้า ชัดเจนดี บ่ได้ เดี๋ยวก็ไปด้วยเน่อ ฟังตุ๊ลุงเปิ้นแหมชั่วโมง ฟังถ่ายทอด เจ้า เจ้า กราบไหว้สาเจ้า เป๋นก๋ำลังใจ๋เน่อ ยินดีมีสุข แม่ไล แม่ไล เจ้า กราบไหว้สาเจ้า สายต่อไป เจริญปอน ก็ไหว้สาเจ้าค่ะอาจ๋ารย์ แม่ตุ๊กะ เจ้า แม่ตุ๊ แม่ตุ๊ โมทนาแม่ตุ๊ เจ้า สาธุ สายต่อไป เจริญไปยังบวยนะ เฮาบ่ต้องไปอารัมภบทยาว ฟังอยู่เน่อ อยู่ไหน จบ เจริญพร เจ้า จากตางบ้านบวกกะ เจ้า ฟังชัดเจนเนาะ ชัดเจนดี บ้านบวกเมืองลี้ อนุโมทนา สายต่อไป เจริญพร ไหว้สาเจ้าพระครู อ้าว น้ำต้นแม่หวาง เจ้า อ้าว น้ำต้นมาก่อวันนี้แม่ฟอง เจ้า มา เจ้า มาตวยใผ ตี้แม่ฟองอย่ามาตวยใผ มาตวยแม่สุทัศน์ของ อ๋อ สาธุ อนุโมทนา สายต่อไป เจริญพร ไหว้สาเจ้า โทรจากตางใด แม่ศรีวัน บ้านใหม่เสาดิน บ้านใหม่เสาดิน ตำบลสถาน เจ้า สถานนาน้อย ฟังชัดดีเนาะ เจ้า ฟัง อันนี้ก็ฟังถ่ายทอดเปิ้นเน่อ ฟังน้อยเจ้า ฟังถ่ายทอดตลอดเน่อ เจ้า อนุโมทนา ฟังทุกวันนะเจ้า สาธุ สายต่อไป เจริญปอน เจริญปอน โทรจากไหน ไหว้สาเจ้า โทรจากตางใด นี่ข้าเจ้าแม่คำล่า แก้วป่าฟ้า มาจากวังเหนือนะ อ๋อ เจ้า วังเหนือเนาะ เอ้า สาธุเน่อ เจ้า เอา หมดเวลาแล้วแม่ หลายครั้งแล้ว สาธุ บ่เป๋นหยัง อนุโมทนาบุญด้วยเน่อ ฟังวิทยุหั้น เอา ลาไปก่อน โจคดีมีชัย โทรบ่ตันจะไปน้อยใจ๋ ลาตี้ 89.5 แล้วก็บ้านทุ่งเรดิโอ อนุโมทนาทุกท่าน อาตมาลาไปก่อน โจคดีมีชัย อายุ วัณโณ สุขัง พลัง